to give and to give. Mari aa yokka daiva sugunam em ante ichuta ichuta vere variki ichutaye. How richly we enjoy from the generous hand of God day in and day out on this very planet earth which is in direct rebellion against God. ee yokka bhugolam meeda prati dinam kuda mari devuni yokka dharalamaina chethulo nundi mari pratidi kuda dharalamga pondutunna vyaktulamga untunnam. How much this planet is in rebellion to God. Prati ye vidhanga ee yokka bhugolamu devuniki virodhanga untundi. But he does not make the sun to shine, he does not make the rains to fall, he does not stop the plants from growing. He continues to bless, knowing fully well that the whole planet is in rebellion. Ee bhugolam anta kuda ayanaku poorthiga virodhanga unna sangati devudu eriginappatiki మరి వర్షాలను కురియకుండా ఆపివేయట్లేదు. సూర్యుడు తన యొక్క కిరణాలను ప్రసరింపకుండా ఆయన ఆపివేయట్లేదు. హీ నోస్ ఫుల్లీ వెల్ అన్ ఓవర్వెల్మింగ్ మెజారిటీ ఆఫ్ పీపుల్ ఆన్ ది ఎర్త్ గో టు ఐడల్స్ గివ్ ఆల్ ద క్రెడిట్ టు ది ఐడల్స్ ఫర్ ఆల్ ద ప్రాస్పెరిటీ దే హ్యావ్ అండ్ సింప్లీ ఇగ్నోర్ ద ట్రూ అండ్ ద లివింగ్ గాడ్. ఈ భూమి మీద ఉన్నటువంటి అనేక మంది ప్రజలు వారు తమ కలిగి ఉన్న దాన్ని తీసుకువెళ్లి ఆ యొక్క విగ్రహాలకు అర్పించి ఆ విధంగా దేవునికి ప్రత్యక్షంగా విరోధంగా వారు తిరుగుబాటు చేసినప్పటికీ either they give credit to themselves or to the idols varu tammu tame adi maa valla kaligindani lekapothe vigrahalla kaligindani cheptuntuntaru. Still God gives because he cannot deny his own nature. Ainappatiki devudu thanu isture untadu endukante adi ayana sugunam. And we who have been made partakers of the divine nature, God instills this quality in us to give generously to others. Aa daiva swabhavamlo pali param pondinatvanti manamu vere variki ichuta ichuta anetvanti ee yokka prakriyanu manalo konasagistu untadu. And when we don't do that, it becomes sin in the sight of God. Mari eppudaithe manam aa vidhanga cheyamo adi devuni drushtilo paapam ga avutundi. Proverbs 21 samathala grantham 21va adhyayamu Proverbs 21 and verse 13 సామెతల గ్రంథము 21వ అధ్యాయం 13వ వచనం. Whoso stoppeth his ears at the cry of the poor, he also shall cry himself but shall not be heard. దరిద్రుల మొర వినక చెవి మూసుకొనువాడు తాను మొర పెట్టినప్పుడు అంగీకరింపబడడు. Chapter 24 24వ అధ్యాయము verse 11 and 12 11 12 వచనాలు. If thou forbear to deliver them that are drawn unto death and those that are ready to be slain, if thou sayest, behold, we knew it not, doth not he that pondereth the heart consider it, and he that keepeth thy soul, doth not he know it, and shall not he render to every man according to his works? సామెతలు 24 11 12 వచనాలండి. చావునకై పట్టబడిన వారిని నీవు తప్పించుము, నాశనమునందు పట్టకు జోగుచున్న వారిని నీవు రక్షింపవా. ఈ సంగతి మాకు తెలియదని నీవు అనుకున్న ఎడల హృదయంలో శోధించేవాడు నీ మాటను గ్రహించును గదా, నిన్ను కనిపెట్టువాడు దాన్ని ఎరుగును గదా, నరులకు వారి వారి పనులను బట్టి ఆయన ప్రతీకారం చేయును గదా. ఇఫ్ ఐఎమ్ గోయింగ్ టు బి ఇండిఫరెంట్ టు ద సఫరింగ్స్ ఆఫ్ దోస్ హూ ఆర్ అరౌండ్ మీ, ఇఫ్ ఐఎమ్ గోయింగ్ టు ఇగ్నోర్ ఇట్, గాడ్ సేస్ ఐఎమ్ నాట్ గోయింగ్ టు ఇగ్నోర్, ఐఎమ్ గోయింగ్ టు హోల్డ్ యు గిల్టీ. మన చుట్టూ ఉన్న వారి యొక్క పరిస్థితులను మనం తృణీకరించి, వారి యొక్క బాధల్ని తృణీకరించి, వారి యొక్క స్థితిని తృణీకరించి నేనెరుగని అని మనం ఉంటే దేవుడు అంటున్నాడు కదా, నిన్ను చూసి నేను ఆ విధంగా ఉండట్లేదు. టు ఇంప్రూవ్ ద చారిటబుల్ డిస్పోజిషన్ ఇన్ ద లైఫ్ ఆఫ్ ఎ బిలీవర్, గాడ్ క్రియేట్స్ ఎ చారిటబుల్ ఒకేషన్. మరి అటువంటి ధారాళంగా ఇచ్చేటువంటి ఆ యొక్క సుగుణాన్ని మనలో తీసుకురావడానికి దేవుడు ఆ విధంగా ఇచ్చేటువంటి పరిస్థితిని ఆయన కల్పిస్తుంటాడు. దట్స్ వై ఇన్ వర్స్ 11 డ్యూటరోనమీ 15 ఇట్ సేస్ ద పూవర్ షల్ నెవర్ సీస్ అవుట్ ఆఫ్ ద ల్యాండ్. ఆ కారణాన్ని బట్టి ద్వితీయ ఉపదేశ కాండం 15వ అధ్యాయం 11వ వచనంలో బీదలు దేశములో ఉండక మానరు. దేర్ విల్ బి పీపుల్ సో దట్ యు అండ్ ఐ మే హావ్ ఎన్ ఒకేషన్ an opportunity to develop this divine virtue of God. Manachuttu itwanti prajalu varu untune untaru endukante devuni yokka aa sugunanni mana jeevithamlo manam ichinatluga alavarchukodaniki devudu aa vidhanga kalagajestu untaru. Fourthly, nalugavadiga, God gave this law in order that we might have another opportunity to be blessed afresh by God. Mari devudi yokka aagnani niyamanni manakenduku ichadante pratisari maroka tarunamgo ఈ యొక్క నూతనంగా దేవుని చేత ఆశీర్వదించబడటానికి ఆ అవకాశాన్ని మనకిస్తూ ఉన్నాడు. టు ది కంపాషనేట్ క్రెడిటర్ హూ లెట్స్ గో ద డెటర్, గాడ్ సేస్ ఐఎమ్ గోయింగ్ టు ఫ్రెష్లీ బ్లెస్ యూ ఫర్ దిస్ యాక్ట్ ఆఫ్ రిలీజింగ్ ద డెటర్. ఆ యొక్క అప్పిచ్చేటువంటి వ్యక్తిని, కటాక్షం కలిగినటువంటి ఆ యొక్క ఇచ్చిన వ్యక్తి క్షమించడం ద్వారా
మరి దేవుడు అంటాడు కదా మరలా నేను నిన్ను తాజాగా నిన్ను నూతనంగా ఆస్వాదిస్తానని అంటాడు. verse 4 he says, for the Lord's middle portion, for the Lord shall greatly bless thee in the land. 15వ అధ్యాయం 4వ వచనం చివరి భాగంలో దేశములో యెహోవా నిన్ను నిశ్చయముగా ఆశీర్వదించును. And verse 10 again, 10వ వచనములో the last portion, the Lord shall bless thee in all thy works and in all that thou puttest thine hand unto. నీ దేవుడైన యెహోవా నీ కార్యములన్నిటిలోను నీవు చేయు ప్రయత్నములన్నిటిలోను నిన్ను ఆశీర్వదించును. God is in effect telling the people, especially the compassionate creditor, of his compensating grace for those who are going to lose something by giving up, by giving away to the poor. Mari devudu ikkada em cheptunnadu? By giving to the poor, prajalaki beedalaki ichuta dwara, God says, I am going to compensate it in your life richly. Nee jeevithamlo marla dani tirigi neeku isthu untanu ani antunnadu. By opening your hand wide and giving it, I am going to enrich you once again. Nee chethulanu vippi dharalanga vere variki ichuta dwara nee jeevithanni nenu aashirvadisthanu ani antunnadu. Proverbs chapter 3, సామెతల గ్రంథం 3వ అధ్యాయము అండ్ verse 9, 9వ వచనము 3:9, 3వ అధ్యాయము 9వ వచనము Honor the Lord with thy substance, with the first fruits of all thine increase. నీ రాబడి అంతటిలో ప్రథమ ఫలమును నీ ఆస్తిలో భాగమును ఇచ్చి యెహోవాకును ఘనపరచుము. One of the ways to honor the Lord is to give unto the poor. దేవుణ్ణి ఘనపరిచేటువంటి ఒక విధానం ఏమంటే బీదలకు ఇచ్చే పద్ధతి ద్వారా దేవుని ఘనపరచవచ్చు. Then what happens? అప్పుడు ఏం జరుగుతుంది? verse 10, 10వ వచనము So shall thy barns be filled with plenty, and thy presses shall burst out with new wine. అప్పుడు నీ కొట్లలో ధాన్యం సమృద్ధిగా ఉండును, నీ గానుగల్లో నుండి కృత ద్రాక్షారసం పైకి పొరలిపారును. No man, no woman is going to be a loser by giving away, by obeying this law, by considering the poor. బీదలను పట్టించుకొని మరి ఈ నియమాన్ని పాటించి వారికి ఇచ్చిన ద్వారా ఏ వ్యక్తి కూడా కోల్పోయే వ్యక్తిగా ఉండడు. Blessed is he that considereth the poor. బీదలను కటాక్షించువాడు ధన్యుడు. Before I close this section and go to the second one, I need to give a word of caution about those who are borrowers. మరి ఇక్కడ ఈ యొక్క మాటను ముగించి రెండో విషయాన్ని ధ్యానించడానికి వెళ్లే ముందు ఎవరైతే తీసుకుంటున్నారో వారికి ఒక హెచ్చరిక మాటను ఇవ్వగోరుతున్నాను. Does this law give a license to the borrower that he can keep on fleecing those who are benevolent, who are generous and who are kind? మరి ఈ యొక్క నియమము ఎవరైతే అప్పు పుచ్చుకుంటున్నారో వారికి లైసెన్స్ ఇచ్చి పదే పదే ఆ విధంగా వారు అప్పు పుచ్చుకోవడానికి అది అనుమతిస్తుందా? In God's desire and God's sight, he wanted every Israelite to be so rich and affluent that you would be able to lend and never borrow. దేవుని యొక్క మనసులో ఉన్న ఆశయం అంటే ప్రతి ఇశ్రాయేలు వ్యక్తి కూడా ఆయన ఇచ్చే వ్యక్తిగా ఉండాలి, కానీ పుచ్చుకునే వ్యక్తిగా ఉండకూడదు అనేదే దేవుని ఆశ. Deuteronomy 28, the whole chapter speaks about the blessings of obedience and the curses of disobedience. ద్వితీయోపదేశకాండము 28వ అధ్యాయంలో మరి విధేయత చూపించడం ద్వారా వచ్చే ఆశీర్వాదాల గురించి, అవిధేయత ద్వారా వచ్చేటువంటి శాపములను గురించి అది మాట్లాడుతుంది. Chapter 28 verse 12, 28వ అధ్యాయం 12వ వచనం, the last portion, చివరి వచనం అండి, భాగం అండి. Thou shalt lend unto many nations and thou shalt not borrow. నీవు అనేక జనములకు అప్పిచ్చదవు కానీ అప్పు చేయవు. This is one of the blessings if you are going to be obedient to the word of God. దేవుని యొక్క వాక్యానికే గనుక నీ విధేయత చూపిస్తే నీకు వచ్చేటువంటి ధన్యత ఇది. To be in the plan of God, to be in obedience to God's word and yet be a borrower is a contradiction. మరి దేవుని యొక్క సంకల్పములో ఉండి దేవుని యొక్క ఉద్దేశంలో ఉండి కూడా ఇక అప్పు చేసే వ్యక్తిగా ఉంటే అది దేవుని చిత్తం కాదు. It's a disgrace for a believer to go and keep borrowing and borrowing and fall into debt. మరి ప్రతిసారి కూడా అప్పు చేసి ఆ విధంగా పుచ్చుకొనుట అది విశ్వాసికి ఏమాత్రం తగదు. Falling into a debt is falling into a miry clay. The more you try to come out of it, the deeper you sink. మరి అప్పు చేయుట, పదే పదే అప్పు చేయుట అనేది ఏ విధంగా ఉందంటే ఆ యొక్క జీటగల ఊబిలో కూరుకుపోయినట్టే. ప్రతిసారి మనం అప్పు చేసిన సారి కూడా దాంట్లో ఇంకా కూరుకుపోతుంటాం, ఇంకా బయటికి రాలేనంతగా. Sometimes it's a terrible sin that controls us. Once you get the taste of it, you are not able to come out of it. మరి కొన్నిసార్లు అది ఏ మేరకు మనల్ని తీసుకొస్తుందంటే ఈ విధంగా అప్పు చేసేటువంటి ఆ రుచిని మనం ఒకసారి గనుక చూస్తే అది ఇంకా
మనం అప్పు చేసే వ్యక్తులంగా ఆ విధంగా లోపలికి తీసుకెళ్తుంది. ఇన్ ద సేమ్ చాప్టర్ అదే అధ్యాయంలో వెన్ అ మ్యాన్ ఆర్ అ వుమన్ డిసోబేస్ గాడ్ మరి ఒక స్త్రీ గాని పురుషుడు గాని దేవునికి అవిధేయత చూపించినప్పుడు వాట్ హ్యాపెన్స్ అక్కడ ఏం జరుగుతుంది వర్స్ 44 44వ వచనం హి షల్ లెండ్ టు ది దట్ ఇస్ అ స్ట్రేంజర్ హి షల్ లెండ్ టు ది అండ్ దౌ షల్ట్ నాట్ లెండ్ టు హిమ్ హి షల్ బి ద హెడ్ అండ్ దౌ షల్ బి ద టెయిల్ అతడు నీకు అప్పిచ్చును గాని నీవు అతనికి అప్పియలేవు అతడు తలగానుండును నీవు తోకగానుండు టు హూమ్ ఆర్ దీస్ టెరబుల్ వర్డ్స్ స్పోకెన్ ఎవరికి ఇటువంటి భయంకరమైన మాటలు ప్రకటించబడుతున్నాయి గాడ్ ఈస్ ఎవిడెంట్లీ స్పీకింగ్ టు హిస్ ఓన్ కవెనెంట్ పీపుల్ దేవుడు సూటిగా స్పష్టంగా తన నిబంధన ప్రజలతోనే ఆయన మాట్లాడుతున్నాడు హి ఇస్ నాట్ టాకింగ్ టు ది ఏలియన్ జెంటైల్ నేషన్స్ మరి అన్యులైనటువంటి పొరుగు దేశస్థులతోనే ఆయన మాట్లాడట్లేదు హి ఇస్ టాకింగ్ టు హిస్ ఓన్ బ్లడ్ బాట్ రిడీమ్డ్ పీపుల్ ఆయన తన రక్తం చేత కొనబడిన తన సొంత ప్రజలతోనే ఆయన మాట్లాడుతున్నాడు హి ఇస్ ప్లేసింగ్ బిఫోర్ దెం ద బ్లెస్సింగ్స్ అండ్ ద కర్సెస్ ఆయన వారి ముందు ఆశీర్వాదాలు శాపాలు ఈ రెండు సంగతులను ఉంచుతున్నాడు ఇఫ్ యు ఓబే మీ కేర్ఫుల్లీ డిలిజెంట్లీ యు విల్ బి ఏబుల్ టు ల్యాండ్ యు విల్ హావ్ ఎనఫ్ and to spare you will not have an occasion to go and extend your hands to borrow నీవెంతో జాగృతగా నేను చెప్పిన సంగతులను గ్రహించి నా యొక్క ఆజ్ఞలను నీవు గైకొంటే నీవు అప్పిచ్చదవు గాని వేరే వారి చింతకు వెళ్ళి నీవు చేతులను చాపవు బట్ ద మోమెంట్ యు చూస్ టు డిసోబే మీ అయితే ఏ సమయంలోనైతే నాకు అవిధేయత చూపెట్టడానికి నీవు అనుకుంటావు దీస్ కర్సెస్ విల్ ఫాలో అపాన్ యు ఈ యొక్క శాపాలు నీ మీదకి వస్తాయి యు విల్ బి బారోవింగ్ అండ్ యు విల్ నెవర్ బి ఏబుల్ టు ల్యాండ్ నువ్వు ఇక అప్పు చేసే వ్యక్తిగానే ఉంటావు కానీ అప్పు ఇచ్చే వ్యక్తిగా యు విల్ బికమ్ ద టెయిల్ అండ్ నాట్ ద హెడ్ నీవు తోకగా ఉండవు కానీ నీవు తలగా ఉండవు Psalm 37 many of the psalms are a picture of the contradiction between the righteous and the wicked mari kirtanala grandamlo chuste anekamaina kirtanlo kuda dushtulu neetimantulu vaari madhyalo undetvanti vyathyasanni gurinchi avi maatladutuntayi psalm 37 is one such psalm atuvanti kirtanallo kirtanala grandam 37th adhyayam okati now let's see what the righteous man does verse 26 26th vachananni chudandi neetimantudaina vyakti em chestadu he is ever merciful and lendeth and his seed is blessed dinamella varu dayalurai అప్పు ఇచ్చుచుందురు వారి సంతానపు వారు ఆశీర్వదింపబడుదురు హియర్ ఇస్ ద పిక్చర్ ఆఫ్ ఎ రైచియస్ మ్యాన్ ఇక్కడ ఒక నీతిమంతుని యొక్క చిత్రపటం ఉంది బట్ వాట్ అబౌట్ ద వికెడ్ మ్యాన్ అయితే దుష్టుడైన వ్యక్తి ఏ విధంగా ఉంటాడు సేమ్ సామ్ వర్స్ 21 అదే కీర్తనలో 21వ వచనం ద వికెడ్ బారోవెత్ అండ్ పేయెత్ నాట్ అగైన్ భక్తిహీనులు అప్పు చేసి తీర్చకయుందురు దట్స్ ఎ డిస్క్రిప్షన్ ఆఫ్ ఎ వికెడ్ మ్యాన్ అది దుష్టుని గురించి రాయబడిన సంగతి ఇఫ్ యు ఆర్ బోర్న్ అగైన్ పర్సన్ నీవు తిరిగి జన్మించిన వ్యక్తి అయితే యు ఆర్ రిడీమ్డ్ బై ద బ్లడ్ ఆఫ్ ద లామ్ ఆ యొక్క గొర్రెపిల్ల రక్తం ద్వారా విమోచించబడిన వ్యక్తి అయితే యు మస్ట్ సిట్ డౌన్ అండ్ సీరియస్లీ కన్సిడర్ ఆల్ ద డెట్స్ యు హావ్ మేడ్ మేక్ ఎ లిస్ట్ ఆఫ్ దెమ్ keep praying every day for it until you pay back every penny neevu koorchoni ento teevranga neevu ye vishalaithe evaithe appu chesnao vaatni gurinchi teevranga aalochinchi vaatni appu chellinchevanta varaku kuda neevu ento teevranga prarthan cheyali you may be delayed in repaying them in full but at least you must make the first step of going back to that person and saying I am sorry for ignoring the debt and I am convicted and in the shortest time possible I'll give it back to you okavela oke sari aa kaapunanta kuda nu teechalekapochaithe oka adugu mundukesi ni daggara enta aithe undo adi teeskuvelli kshaminchandi nenu mottham appu teechalekapothunanu enta takkuva samayamlo aithe anta sadhyamaina samayamlo nenu neeku chellisthanani oppukovali now that I have become a child of God I will not live in debt now that I have become a child of God I will not deceive you for the money that I have taken from you nenaithe ippudu devuni biddega maranu kabatti nenu appulo ika jeevinchanu nenaithe ippudu devuni ika biddega maranu kabatti ee oka appu chetha nenu chellinchakunda ninnu mosa parchunu ani cheppali God's great desire was that the covenant people the godly Israelite the man and the woman of God should be totally be free from debts devuni oka manasulo undetvanti teevramaina aashayam ante devuni oka nibandhana prajalu దేవుని యొక్క సొత్తైన ప్రజలు వారందరూ కూడా పూర్తిగా ఈ యొక్క అప్పులో నుండి వారు స్వతంత్రులుగా ఉండాలనేది దేవుని ఆశ సెకండ్ థెసలోనియన్స్ పాల్ టాక్స్ టు దోస్ హూ ఆర్ నెగ్లిజెంట్ టు డు ఆనెస్ట్ వర్క్ మరి రెండవ థెసలోనిక పత్రికలో ఏ వ్యక్తులైతే యథార్థంగా పని చేయకుండా ఉంటున్నారో వారితో పౌలు మాట్లాడుతున్నాడు
We are not to show consideration and mercy to those who are intentionally avoiding hard work. Mari evaraithe uddesha purvakanga shraminchi pani cheyatledo vari pakshanga manam kataaksham choopalani devuni yokka vakyam cheputledu. In fact, when you feed such people who are parasites in the society, you are promoting evil in the sight of the Lord. Mari vere vari paina aadharapadi aa vidhanga tappudu uddeshanni kaligina vyaktulani manamu వారికి సహాయం చేస్తూ ఉంటే నిజానికి వారికి ఎంతో నష్టాన్ని తీసుకొస్తున్నాం. We need to reprimand such people and rebuke such people. And Paul went to the extent of saying, if you are not willing to work, you are not qualified to eat. మరి అటువంటి వారిని మనం గద్దించాలి, వారికి బుద్ధి చెప్పాలి. మరి పౌలు అటువంటి వారి విషయంలో ఏమంటాడు కదా, ఎవడైనా నువ్వు పని చేయనోళ్ళని ఎట్లా వాజనం వాడు భోజనం చేయకూడదు అంటాడు. బట్ ఇన్ ద పీపుల్ ఆఫ్ గాడ్, అమంగ్స్ ద పీపుల్ ఆఫ్ గాడ్, వెన్ దేర్ ఇస్ సంబడి హూ ఇస్ రియలీ గాడ్లీ, somebody who is really righteous but sunk deep into debt, and when you come to know it as a Christian, as a child of God, you and I need to do something. Aithe devuni yokka prajallo evaraina neethimantulaga undi itvanti tappudu uddesham lekunda unna varu వారు బహు పేదరికంలో ఉండి అప్పులో కూరుకుపోయి ఉంటే వారికి సహాయం చేయాలి. యు ఆర్ లెండింగ్ అంటు ద లార్డ్, నీవు ప్రభువునకు అప్పిచ్చే వ్యక్తిగా ఉంటావు. That person may never be able to repay your goodness or your generosity, but God promises that he is going to repay you. Aa vyakti neevu tharalanga ichina daniki tirigi chellinchapovachunu gaani devudu antunnadu kada aayana tappakunda neeku chellistadu. Maybe in this world you may never get it back, but the Lord says sure enough you are going to get it at the resurrection of the just. Ee lokamlo neevu marala pondakapovachu gaani నీతిమంతుల పునరుత్థానం తర్వాత నీకు అది చెల్లించబడుతుందని ప్రకటించాడు. లూక్ చాప్టర్ 14, లూకా సువార్త 14వ అధ్యాయము వర్సెస్ 13 అండ్ 14. లూకా సువార్త 14వ అధ్యాయం 13 14 వచనాలు. When thou makest a feast, call the poor, the maimed, the lame, the blind, and thou shalt be blessed, for they cannot recompense thee, for thou shalt be recompensed at the resurrection of the just. లూకా సువార్త 14వ అధ్యాయం 13 14 వచనాలండి. అయితే నీవు విందు చేయినప్పుడు బీదలను, అంగహీనులను, కుంట్రివాండ్లను, గ్రుడ్డివాండ్లను పిలువుము. నీకు ప్రత్యుపకారం చేయుటకు వారికేమీ లేదు గనక నీవు ధన్యుడవగదు. నీతిమంతుల పునరుత్థానమందు నీవు ప్రత్యుపకారం పొందుదు అని చెప్పాను. సో వెన్ వి రీడ్ దిస్ బ్యూటిఫుల్ స్టేట్మెంట్ ద పూవర్, ఇట్ సర్టన్లీ రెఫర్స్ టు దోస్ హు ఆర్ మెటీరియల్లీ పూవర్, వీక్ ఇన్ బాడీ అండ్ డిస్పైస్డ్ ఇన్ ద వరల్డ్. మీ ఈ రెండు వచనాలను మనం చదివినప్పుడు ఇక్కడ బీదలు ఎవరయ్యా అంటే ఎవరైతే వస్తు రూపకమైనటువంటి కొదవలు కలిగి ఉన్నారో, ఎవరైతే బలహీనతలు కలిగి ఉన్నారో వారిని గురించి రెండు వచనాలు మాట్లాడుతుంది. సెకండ్లీ, ఐ టేక్ ద వర్డ్ పూర్ టు కన్సిడర్ అనదర్ గ్రూప్ ఆఫ్ పీపుల్. మరి బీదలు అనేటువంటి ఈ మాట ఇంకొక గుంపు వారిని సూచిస్తుందని ఇంకొక విషయాన్ని నేను చెప్తున్నాను. పీపుల్ వితౌట్ గాడ్ అండ్ వితౌట్ క్రైస్ట్ ఆర్ వితౌట్ ట్రూ రిచెస్. దేవుడు లేని వ్యక్తులు, క్రీస్తు లేనటువంటి వ్యక్తులు వారు నిజమైనటువంటి ఆ యొక్క ఐశ్వర్యాన్ని